서면 자각이요 앉으면 모란. 걷는 모습은 마치 백합처럼 우아한 여고생. 그런 미소녀가 어찌 집에만 오면 건어물이 되어버린다. 이게 대체 어떻게 된 거야? 그저 상냥한 오빠에게 응석 부리는 건어물 여동생이었죠. これはまずい。うまるが俺の部屋に来てから1年、どんどんぐうたらでわがままになっていく。俺の責任だ。このままだとうまるは社会に適応できないダメな大人になってしまう。あれ、いつもならそろそろ言うこと聞いてくれるのに、だだっこ攻めは効果が薄くなってきたかな。じゃあお願い、お兄ちゃん。ダメだ。 그 탓에 울고불고 난리가 난 여주. 결국 오늘도 여동생의 부탁을 들어준 오빠였습니다. あれ、どうしたの、うまるちゃん。目の下赤いよ。お兄ちゃんとちょっと喧嘩しちゃって。でも大丈夫だから気にしないで。 물론 학교에서는 모두가 쳐다보는 최고의 미소녀. 거기다 시험을 치르면 올백은 따놓은 당상. 운동에서도 수영부를 가볍게 제쳐버리는 미친 능력을 보여줍니다. 的場さん。いいです。あれ、エビナは？ 거기다 피아노 연주를 시작하면 모차르트 뺨치는 실력을 보여주었죠. 하지만 집에 도착했을 땐 うまる、機関。 이 소녀에서 건어물로 우디르급 태세 전환을 보여주었으니 그리고 다음날 뭔가 생각에 잠겨있는 듯한 여주였는데 うまるちゃん、空見て何考えてるんだろう。きっと俺たちじゃ想像できない素敵なことだよ。今日あれしちゃおうかな。 그거라니 대체 뭘 말하는 거야? 먼저 편의점에서 엄선한 정크푸드를 구매, 방을 어둡게 한 뒤 영화를 틀고 폭집과 촉통이를 번갈아 먹으며 단짠 단짠을 느껴줍니다. ここで喉が渇いてきた。ここでコーラをラッパ飲み。乾いていた喉に炭酸がはじける。もう一度ポテイト。すかさずコーラ。ポテイトたけのこたけのこコーラ。うまっ。 거기서 끝나지 않고 치즈와 오징어 조합까지 박살내면 행복감과 함께 혈당이 올라오며 꿈나라로 끌려갑니다. うまる、うまる。起きろって。もう夕飯できてるぞ。お前が昨日どうしても食べたいって言うからジャンボハンバーグ作ってやったんだぞ。うまる、お腹いっぱい。はあ？なんでだよ。ジャンバーグはお兄ちゃんが美味しくいただきました。 그리고 다가온 주말 평화롭게 게임을 하고 있는 둘이었는데 2時か。そろそろスーパーに買い物に行かないと。なんで？これからじゃん。いや、今週の食材買わないと。先週の日曜も言ったじゃん。そりゃ先週の分だろ。 그러자 아주 제대로 삐져버린 여주. 마트를 와도 여전히 토라져 있었으니 こいつ本当に外に出ると別人だな。見て、すっごい美人。芸能人？一緒にいる男、恋人かな。パッとしないし、マネージャーでしょ。なんでやねん。しかしやっぱ怒ってるな。 장바구니를 과자로 채우며 농성하는 여주였고 결국 아이스크림을 사주며 풀어주기로 하는데 풀리든가 싶더니 또 아이스크림을 떨어뜨리며 원상태로 복귀했죠. 짐도 들어주지 않으며 계속해서 뗐었으니 おい、うまる。お前のお菓子やジュースで重くなったんだから手伝えって。お兄ちゃん、これ重い。疲れた。お前がカレー食べたいって言ったんだからそれぐらい手伝えよ。じゃあ来週うまるとゲーム三昧するなら許してあげよう。なんで俺が許してもらう側なんだ。決定。うまる、帰ったらゲームの続きするか。お兄ちゃん弱すぎてつまんないんだけど。お前が強すぎんだよ。どんだけやり込んでんだ。まったく僕の妹ってやつは本当にとんでもない妹だ。 집에서는 어김없이 건어물로 돌아가는 우리의 여동생. 근데 오늘은 어째 집에서도 미소녀 모드다. あ、どうしたんだよ。やだな、いつも通りじゃない。エビナちゃんが遊びに来てるからよろしく。そういうことか。 여주의 절친인 마음이 넓은 애비나 그녀 덕분인지 어째 방청소가 되어 있었으니 同じアパートの海老名奈々ちゃん。
うまるのクラスメイトだ。うまると仲良くしてくれてありがとう。 거기다 늘 쌓여있던 택배 박스까지 정리되어 있었고 이건 에비나에게 감사를 표할 수밖에 없었죠. 그녀가 돌아갔을 땐 어김없이 건어물 모드로 돌아왔으나 コップ入れて飲めよ。あと今日たこ焼きスナック買っといたから。タコツナやった今日は掃除してたし何も言わないでいよう。これがきっかけで自分で動くようになるかもしれない。 라며 스윗하게 대해줬지만 이건 도저히 화를 참을 수가 없겠죠. 그리고 우리 에비나는 お兄さん、やっぱりうまるちゃんのお兄さん優しいわ。 절찬 남주를 짝사랑하고 있었습니다. 그리고 하늘이 더운 듯 남주를 게임 이벤트에서 마주쳤으니 여주에게 이끌려 억지로 이벤트에 참가한 남주. 얼떨결에 당첨되며 경품을 획득하게 되었죠. まずいな。エビナちゃんよっぽど欲しかったのかも。これが原因でうまると遊びにくくなるかな。 따라서 그 경품을 선물해줍니다. 하지만 うまるいつから？店からだよ。うまるすぐ負けたから北口店に行ったんだよ。なんでエビナちゃんにあげちゃうの？意味わかんないよ。社畜メガネ。俺はお前のためにだな。全然うまるのためじゃない。お兄さんやっぱり優しい。 그리고 다음날 お兄ちゃん、サイコロファンタジー15買って。ダメだ。この前リュウクエ買ったろ。 하지만 그 정도로 포기할 여주가 아니었고 장을 보러 나오자 눈을 반짝반짝 빛내고 있었으니 よし、こんなもんかな。そろそろゲーム売り場に。あれ、エビナちゃん。うまる。あれ、エビナちゃん。偶然だね、お買い物。いつもここに食材買いに来てて。そうなんだ。相変わらず外面だけは。そうだ。 거기서 시작된 남주의 작전. 바로 에비나와 함께 밥을 먹으며 게임 얘기를 봉쇄하기. お兄ちゃんめ、姑息な手段を。エビナちゃんの前じゃただこねれないし。エビナちゃんの前ならゲームをねだることはできまい。お前はもっと我慢を知らなくてはダメだ。お兄ちゃん、オムライスのケチャップかけてあげる。ゲーム。 하지만 그 어떤 수에도 계속해서 무시하는 남주. 여주 역시 필살기를 사용하는데 お兄ちゃん、ほら、エビナちゃん、冷めないうちに。いただきます。 그러자 도저히 못 참고 폭발해버린 여주. 건어물 모드가 되어 때를 쓰기 시작했으니 お前、いいのか？エビナちゃんの前だぞ。見られた。当該のレストラン、運命な。すいません、あまりにも美味しくて。秋田弁だ。助かった。 도쿄에 오기 전 시골에서 살았었던 에비나. 도쿄 학교에 붙으며 혼자서 상경하게 되었는데 ちゃんと標準語も練習したし、フグもエオンマウルで流行り物買ったし、なんも心配ね。 하지만 계속해서 쳐다보는 사람들. 촌놈이라 이상하게 보는 건 아닌지 걱정됐으니 秋田から東京までいろんな人に見られたけど、誰も私と目を合わせてくれない。 물론 에비나를 쳐다본 건 넓기 넓은 마음 때문. 그걸 생각도 못하고 시무룩해져 있었지만 こんにちは。目が初めて。 그렇게 상냥한 남주에게 홀딱 반한 에비나였습니다. 그리고 다음날 학교. 오늘도 완벽하게 학교 생활하는 여주였는데 어째 여주를 째려보는 반 친구가 있었으니 的場さん、何か話があるのかな。的場さんって的場キリエちゃん？キリエちゃん、前からうまるちゃんを見てるんだけど。そうなの？ 예전부터 틈만 나면 여주를 보고 있었던 키리에 신경 쓰인 나머지 점심 먹자 얘기해봤던 에비나였으나 うまるさんも。一緒だよ。 그러자 가볍게 무시했던 키리에였죠. そっか。私が一緒だって言ったら、そういうわけじゃないと思うの。うまく言えないけど、キリエちゃんみんな怖がってるけど、怖くないと思うな。なんで元場さん、うまるを見てるのかな。
もしかしてうまるのこと怪しんでるのかも。だとしたらこんなところを見られたらびっくりするかもしれないな。 일단 고민은 접어두고 전력으로 빈둥거리는 여주. 남주가 돌아올 시간이 슬슬 다가왔고 초인종이 울리자 기쁘게 남주를 맞이했지만 어째 여주를 알아보긴커녕 귀엽다 얘기하는 키리에 건어물 모드의 여주를 여주의 여동생이라 착각한 그녀였죠. 妹の小丸です。ではうまるさんは今おられないようですが、いつ頃ご帰宅でしょうか。ここは小丸とお兄ちゃんが住んでるだけで、お姉ちゃんはいないよ。そうですか。そういえばなんでこの子うまるの家知ってんだろう。 그건 바로 근 일주일 매일 스토킹했기 때문. 엄청난 고백에 겁에 질린 여주였지만 그저 일주일 전에 준 학생증을 돌려주려 했을 뿐이었죠. その渡すタイミングが見つけられなくて。みんな怖がってるけど怖くないと思うな。キリエちゃん、ありがとう。師匠って呼んでもいいでしょうか。師匠？ 그렇게 얼떨결에 친해진 두 사람. 오빠에게도 키리에를 소개해주는데 感じ悪い。そっか、超人見知りで子供としか話せないんだ。 사실은 천사 같은 모습에 반해 친해지고 싶었던 키리에 낯가리는 성격 때문에 말을 걸지 못했던 것이었죠. 인상이 나쁜 탓에 그 누구도 가까이 하지 않았지만 元場さん、いつも妹と遊んでくれてありがとう。元場さん、一緒に帰らない？ 그렇게 꿈에 그리던 여주 옆에 선 상황. 하지만 절친 에비나도 함께 있었으니 どうしたのキリエちゃん。エビナちゃんとはいつも一緒に帰ってるんだ。仲良しなんだよ。前に話したことあるよね。キリエちゃん、大丈夫？ 결국 에비나에게 심통나 도망치는 키리에였습니다. 師匠、あ？私に倒さねばならない相手ができました。何がいけなかったんだろう。 그리고 다음날 오락실에 나타난 위문의 소녀. 店長あれ分かっている。 UMR だ。アクション、シューティング、格ゲー、そして音ゲー、ジャンルを問わずありとあらゆるゲームを制覇。さらにクレーンゲームに関しては天才的なセンスを持ち、どんな景品もワンコインで奪っていくこの店最大の危険ゲーマー、それが UMR だ。 게임 페인답게 기가 막힌 실력을 가지고 있었던 여주. 특수 스킬 태그 걸기를 시전하질 않나. 박스 틈을 이용한 찔러 넣기를 시전하질 않나. 궁극의 기술 나이아가라 떨구기를 시전했을 땐 점원들의 눈물도 떨어졌죠. でまた取ってきたのか。学校の帰りにゲーセン前でビビッときちゃって。そのゲーセンも毎度災難だな。 거기다 이제는 게임 대회까지 나가는 여주였는데 前にじゃんけん大会したゲーセンで格闘ゲームの大会をやるんだよ。あ、そうだ、お兄ちゃんも一緒に行こうよ。 그렇게 대회 당일에 같이 온 두 사람. 거기서 회사 동료인 알렉스를 만나 함께 구경하게 되었는데 어째 게임 대회 분위기가 장난 아니었으니 なんか突然すごい空気に。あれ知らないんですか。全世界で大人気の格闘ゲームスペ4、そのランキング戦が日本各地のゲーセンで行われたんですよ。この大会は全国のゲーセンで1位になった猛者だけを集めて真の最強格闘ゲーマーを決める大会なんですよ。格ゲーファンなら誰もが心待ちにした大会なんです。 그 강자들 중 한 명이 바로 여주였고 거기서 등장한 위에의 참가자는 私こそが1位を取るプレイヤー DSF ですわ。 바로 여주의 반 친구인 실핀이었죠. そういえばいろんな大会に出てるって聞いたことがあるかも。家から持ってきましたわ。生まれだってバレなきゃいいけど。 라고 하기엔 어째 결승 상대로 올라온 사람이 실핀. 다행히 들키진 않았지만 엄청난 실력을 자랑했으니 難易度の高いコマンドの真空超激殺をいきなり。これは相当やり込んでないと出せないはず。ここで UMR レッコンボ。 5コンボ目隙がありましたよ。あ、読まれてる。
おっと UMR のコンボが TSF に決まらなくなったぞ。これは勝負あったか。どうしよう、負けちゃう。せっかくお兄ちゃんに私の強さを見せびらかそうと思ったのに。 UMR の動きが止まった。 TSF これは大チャンス。試合中によそ見をするとはダメダメですわ。一体何を見て。 알렉스를 보자 패닉이 와서 그대로 도망친 실핀. 얼떨결에 부전승으로 우승을 거머쥔 여주였죠. 대체 저 둘의 관계는 뭐야? 뭐 살짝 스포하자면 사연 있는 오빠와 여동생 사이였습니다. 다음날에도 게임센터에 온 여주였는데 その後ろ姿は UMR さん。見つけましたわ。どうも TSF さん。あら、あなたプライベートでもマスクなんですの？まあいろいろと諸事情で。私ちょっと UMR さんに野暮用がおありですの。実は私の同級生にドマウマルさんという方がいらっしゃいますの。私とウマルさんはライバル同士ですのよ。ウマルさんを倒すことこそ私の使命ですが、その前にこの間の大会で私が不覚を取った UMR さん、まずはあなたに勝利するんですわ。 그러면서 승부를 내자며 여기저기 끌고 다니는데 これだけやっても全然勝負がつきませんわ。そりゃ全部協力系のゲームだし、なんで勝ちたいのか知らないけど、ゲーセンはゲームを楽しむところだと思うよ。はい。TSF さんの勝ちだよ。勝ちましたわ。嬉しそうだ。 UMR さん、ライバルは負けた後仲間になるんですのよ。私と協力して一緒にウマルさんを倒すんですわ。何をどう協力するの？わからないですけど協力なんですわ。 그리고 다음날 무려 38도 폭염이 덮쳐온 무더운 한여름. 에어컨 빵빵하게 튼 집에서 게임을 하는 둘이었는데 よしキリエちゃん、もっと夏をエンジョイしていこう。 따라서 아주 제대로 피서를 즐기는 여주. 미친 쾌적감에 그대로 잠에 들고 말았는데 かわいい。何このかわいい生き物。たまらん。この愛らしさを手元に残しておきたい。 따라서 카메라를 찍으려던 중 어째 잠꼬대를 하는 여주. 그대로 키리에를 타고 올라온 여주의 모습은 남주가 들어왔을 땐 아주 기분 좋게 자고 있었고 오하요. 어째들 고생만 하는 우리의 남주. 오늘은 웬일로 휴가를 받은 그였는데 行ったか。さて掃除でも。昨日掃除したんだっけ。買い出しも昨日済ませたし。暇だ。こんなにやることがないのは久しぶりだな。いつもウマルが何かしら言ってくるし。お兄ちゃん、ポテトおかわり。お兄ちゃん、コーラ買ってきて。お兄ちゃん見て見て。お兄ちゃんゲームしよう。いかんいかん。せっかくの休みにボケーっとしてる場合じゃない。これじゃまるで疲れ切った定年サラリーマンだ。何かしよう。 하지만 뭔가 하기에는 뭘 할지 모르겠는 상황. SNS에 들어가 친구들을 살펴보는데 チャーシューか。 따라서 저녁밥으로 차슈를 만들기로 한 남주. 약한 불에 6시간 동안 끓여야 하는 요리였기에 또다시 할 게 없어진 남주였으니 お兄ちゃん。生きてた。あれ、午前で学校終わり？何言ってんの？もう5時だよ。あ、そうだ、チャーシュー。火なら自動で消えてたよ。
할 게 없어서 결국 잠만 자고 말았던 남주. 막상 여주가 옆에 있을 때는 なんだほらほら確率 5% のレア巨人だよ。お兄ちゃん見て見てキャラコンプリート。お兄ちゃん見てお兄ちゃんこれお兄ちゃんこれ新発売。お兄ちゃんお兄ちゃんお兄ちゃん。今から部屋を分けようと思う。部屋 도저히 안 되겠으니 커튼을 사용해 방을 나누자는 남주. プライベート空間が必要だろ。うまるは別にどっちでも待てよ。うまるの部屋ができたらお兄ちゃんに怒られずに存分にダラダラできるんでは。うんいいね。そうか。よし、俺の部屋を作れば仕事効率も上がる。そうすれば家事やうまるに付き合ってやる時間もできるぞ。 그렇게 커튼을 사서 공간을 분리한 남주. 마음껏 빈둥댈 수 있어서 너무 좋아하는 여주였지만うまる、どうかしたのか。いや別に何も。気にするな、仕事仕事。お兄ちゃん見て見て。うまる。何？いや、そのカーテンつけたけど狭いから開けとくか。そうする。 그리고 시간이 지나 9월 26일 바로 여주의 생일날이었는데 さてどれを買ってもらおうか。悩むな。 하지만 어제 평소와 다르지 않는 남주의 태도. 학교 갈 때까지 생일에 시옷자도 나오지 않았죠. 今日9月26日。やっぱり間違ってない。 다행히도 학교에서 성대하게 축하받았지만 みんな覚えててくれてるのになんでお兄ちゃん忘れてるんだろう。おう、気をつけて帰ってこいよ。おう、気をつけて帰ってこいよ。 뭔가 평소와 달랐던 남주의 낌새. 수업 끝나자마자 전력으로 집으로 돌아가자 何してるの？いや、そのお兄ちゃんまさか朝から知らないふりしてた的な。実は数日前から用意してた的な。そして見つかった的な。バレちゃって超恥ずかしい的な。ああ、そうだよ。